스티커를 맞춰볼까요? 스티커 맞추기. 잠수함 타고 바닷속 탐험. 시원한 바다에는 누가 살고 있을까? 스티커 펑펑. 와, 바다에는 신기한 모양의 친구들이 살고 있네요. 바닷속에서 친구들의 모습을 찾아볼까요? 동글동글 동그란 모양의 친구는 누굴까? 동그란 모양의 이 스티커를 붙이면 딱 맞았어! 잘했어! 이 친구 이름은 뭐지? 그렇지! 귀여운 몸을 가진 거북이야! 거북이! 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 자, 이번엔 길쭉한 모양의 꼬리가 살랑살랑 누굴까? 길쭉한 모양의 이 스티커를 붙이면 바로 맞췄어! 대단해! 덩치가 큰 친구? 바로 돌고래였네! 돌고래! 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 어디 보자! 요건 꼬물꼬물 다리가 많은데 누굴까? 둘 중에 어떤 거지? 이 친구일까? 아닌가 봐. 모양이 조금 다르네. 이건 어떨까? 와, 찾았어! 바로 문어야! 문어! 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 거의 다 맞췄네! 번쩍 손을 들고 있는 친구는 바로 이 스티커를 붙이면 되겠다. 이 친구는 멋진 집게발을 가진 꽃게였구나. 꽃게! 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 와! 스티커를 펑펑 모두 붙였어요. 바닷속 탐험 재미있었지? 다음에는 어떤 친구들을 만날까? 그럼 안녕! (스티커를 맞춰볼까요? 스티커 맞추기! 탐험 준비물 챙기기! 멋진 탐험을 위해서는 어떤 준비물이 필요할까요? 스티커 펑펑! 와! 방 안에 여러 가지 물건이 많아요! 탐험에 필요한 물건을 찾아서 가방에 쏙 넣어볼까요? 볼록볼록한 배처럼 동글동글한 이 물건은 뭘까? 둥글납작한 모양의 이 스티커를 붙이면 한 번에 맞췄네! 대단해! 이 물건의 이름은 뭐지? 그렇지! 햇볕을 가려주는 다정한 친구! 모자야! 모자! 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 자, 어디 보자. 길쭉길쭉 길다란 몸을 가진 이 물건은 뭘까? 길쭉한 모양의 스티커를 붙여보자. 이야, 또 맞췄어! 멋진걸? 꼬르륵 배가 고플 때 힘이 되는 친구? 빵이었어. 빵, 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 빵.
이번에는 네모난 모양의 물건이네. 둘 중에 뭘까? 네모, 네모, 네모난 이 스티커를 붙이면? 어라? 아닌가 봐. 조금 다르네. 그럼 이 네모는 어떨까? 이야, 이번엔 맞췄어. 대단해. 길을 알려주는 친절한 친구, 지도였어. 지도, 지도, 지도. 와, 이제 다 맞춰가네. 자, 이번에는 어떤 물건일까? 작은 네모에 가느다란 줄이 있네. 남은 스티커를 붙여보자. 와, 알았다. 찰칵찰칵 재미난 소리가 나는 친구, 사진기였어. 사진기, 사진기, 사진기. 와, 스티커를 펑펑 모두 붙였어요. 탐험 준비 재밌었지? 다음에는 어떤 스티커를 만날까? 그럼 안녕! Maybe 맞춰볼까요? 스티커 맞추기. 공주를 구하라. 공주님이 갇혀있는 성에는 어떤 친구들이 있을까요? 스티커 펑펑. 어두컴컴한 성 주변에 무시무시한 친구들이 많아요. 스티커를 펑펑 맞추며 공주님이 있는 곳을 찾아볼까요? 뾰족뾰족한 모자를 쓰고 치렁치렁한 치마를 입은 이 사람은 누굴까? 비슷한 모양의 스티커를 붙여보자. 어머! 바로 맞췄네! 멋지다! 수리수리 마수리! 신기한 마법을 부리는 마녀였구나! 마녀, 마녀, 마녀. 자, 어디 보자. 쭉쭉 길쭉한 몸을 가진 이 친구는 누구일까? 여기 요 길쭉한 스티커를 붙여볼까? 약간 다르네. 다시 해보자. 그럼 이 친구일까? 야, 맞췄어. 대단해. 길다란 입을 가진 악어였네. 악어, 악어, 악어. 어라? 이번에도 길쭉한 모양의 물건이네. 길다란 친구는 조금 전에 찾았는데. 와, 딱 맞았어. 정말 잘하는구나. 왕자님의 든든한 무기, 칼을 찾았어. 칼, 칼, 칼. 벌써 다 맞춰가네. 조금만 더 힘내보자. 자, 성 꼭대기 빈자리는 누구의 자리지? 남은 스티커를 붙여볼까? 와, 공주님을 찾았어. 반짝반짝 왕관을 쓰고 있는 예쁜 공주님이네. 공주, 공주, 공주. 와, 스티커를 펑펑 모두 붙였어요. 공주님 구하기 재밌었지? 다음에는 어떤 스티커를 만날까? 그럼 안녕. 스티커를 맞춰볼까요? 스티커 맞추기. 낙타 타고 사막 탐험. 모래가 가득한 사막에는 누가 누가 있을까? 스티커 펑펑. 뜨거운 사막에는 신기한 친구들이 많아요.
스티커를 펑펑 맞추며 사막에 살고 있는 친구들을 만나볼까요? 가만, 이 친구는 팔을 쭉쭉 뻗고 있어. 그럼 만세를 하고 있는 이 스티커가 어떨까? 와, 딱 맞췄어. 동글동글한 몸으로 만세를 부르고 있는 선인장. 선인장, 선인장, 선인장. 어디 보자. 씩씩하게 사막을 걷고 있는 친구는 누굴까? 하나, 둘, 셋, 넷. 다리가 네 개인 이 스티커를 붙여볼까? 이번에도 맞췄네. 역시 잘하는구나. 등이 올록볼록한 귀여운 친구, 낙타였어. 낙타, 낙타, 낙타. 자, 이번엔 뭘까? 탐험가 옆에 꼭 붙어있는 이 친구 말이야. 이 스티커는 어때? 어라? 모양이 조금 다르네. 다시 해보자. 조금 작은 요 스티커를 붙여볼까? 와, 맞췄어! 목마를 때 시원한 물을 주는 물통! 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 이제 하나 남았네. 길다란 몸을 구불구불 말고 있는 친구는 누구지? 남은 스티커를 붙여보자. 와! 매끈매끈 길다란 몸을 가진 친구, 뱀이었네. 뱀, 뱀, 뱀. 와! 스티커를 펑펑 모두 붙였어요. 낙타 타고 사막 탐험. 정말 신났지? 다음에는 어떤 스티커를 만날까? 그럼 안녕! 스티커를 맞춰볼까요? 스티커 맞추기. 해적 선장이 되어 보물을 찾아 떠나볼까요? 스티커 펑펑. 넓은 바다에는 재미난 친구들이 많아요. 스티커를 맞추며 친구들을 만나볼까요? 배 위에서 손을 쭉 뻗은 이 사람은 누구지? 손에 날카로운 갈고리를 달고 있어. 여기 이것을 붙여볼까? 와, 바로 맞췄어. 정말 대단해. 바다를 누비는 무시무시한 친구. 그런데 이름은 뭐지? 그렇지, 해적이야. 해적, 해적, 해적. 어디 보자. 길다란 몸에 뾰족뾰족한 지느러미를 가진 이 친구는 누굴까? 길쭉한 이건 어때? 모양이 살짝 다르네. 다른 친구를 찾아보자. 이야, 이번에는 맞췄어. 뾰족뾰족한 지느러미에 커다란 입을 가진 상어, 상어, 상어. 자, 이번엔 멋진 스티커일 것 같아. 상자 모양의 여기 요 스티커는 어때? 와, 딱 맞췄어. 잘했어. 반짝반짝 빛이 나는 보물이구나. 보물, 보물, 보물. 이제 하나 남았어. 끝까지 잘할 수 있지? 이건 사람 머리 위에 있는 것 같은데. 머리에 쓸 수 있는 이 스티커를 멋지게 붙여보자. 와, 멋진 해적의 모자였어. 모자, 모자, 모자. 와, 스티커를 펑펑 모두 붙였어요.
찾아라 보물섬. 정말 신났지? 다음에는 더 재밌는 친구들을 만날 테니까 기대해. 그럼 안녕. 스티커를 맞춰볼까요? 스티커 맞추기. 우주선 타고 우주 탐험. 우주인이 되어 우주여행을 해보자. 스티커 펑펑. 우주에는 신비로운 친구들이 많아요. 스티커를 펑펑 맞추며 우주에 살고 있는 친구들을 만나볼까요? 이 친구는 누굴까? 동글동글하고 커다란 모자를 쓰고 있네. 그렇담? 여기 우주복을 입은 친구를 붙여볼까? 와! 정답이야! 처음부터 아주 잘하는걸? 푹신푹신한 우주복을 입고 우주를 누비는 우주인! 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 어디 보자. 달에 살고 있는 친구는 누구일까? 달이라면 귀가 쫑긋쫑긋한 토끼가 아닐까? 절구에 떡을 찍고 있는 토끼 친구를 붙여보자. 이야, 이번에도 맞췄어. 아주 멋져. 쿵덕쿵덕 떡을 찢는 귀여운 친구 토끼였어. 토끼, 토끼, 토끼. 자, 이번엔 우주를 비행하는 늠름하고 멋진 친구 같은데. 그럼 여기 요 스티커는 어떨까? 모양이 약간 다르네. 그럼 여기 둥글고 넓적한 스티커를 붙여보자. 와, 이번엔 딱 맞췄어. 둥글둥글 튼튼한 몸으로 우주를 여행하는 우주선. 우주선, 우주선, 우주선. 벌써 하나밖에 남지 않았어. 끝까지 잘해보자. 요 친구는 몸이 길쭉길쭉하구나. 마지막 남은 스티커를 멋지게 붙여보자. 와! 불을 뿜으며 솟아오르는 로켓이었네. 로켓, 로켓, 로켓. 와! 스티커를 펑펑 모두 붙였어요. 우주선 타고 우주 탐험. 정말 재밌었지? 다음에는 더 재밌는 친구들을 만날 테니까 기대해. 그럼 안녕. 스티커를 맞춰볼까요? 스티커 맞추기. 두근두근 캠핑. 시원한 숲에서 멋지게 캠핑을 즐겨보자. 스티커 펑펑. 숲속 캠핑장에는 재미난 친구들이 많아요. 스티커를 펑펑 맞추며 숲속 캠핑장에서 놀고 있는 친구들을 만나볼까요? 친구들 사이에 있는 이 친구는 누구지? 뾰족뾰족한 불길을 보니 활활 타오르고 있나 봐. 여기 모락모락 타오르고 있는 요 스티커는 어때? 와, 대단해! 바로 맞추다니! 서늘한 밤을 따뜻하게 지켜주는 친구, 모닥불! 모닥불! 모닥불, 모닥불! 나무 위에서 가만히 앉아있는 요 친구는 누굴까? 동그란 모양의 요 스티커를 붙여볼까? 어라? 아닌가 봐. 모양이 조금 다르네. 그럼 이 친구를 데려가 보자. 오, 이번에는 딱 맞았어. 동글동글 귀여운 몸에 봉긋 날개를 가진 올빼미. 올빼미, 올빼미, 올빼미.
자, 이번에는 어떤 친구일까? 입을 쭉 내밀고 있네. 머리엔 무언가 볼록하게 달려있고 말이야. 여기 요 스티커를 붙여보면 어때? 이야, 아주 잘 맞는데? 툭 튀어나온 입으로 졸졸졸 물을 따라주는 주전자. 주전자. 주전자, 주전자. 이제 딱 하나 남았어. 마지막까지 잘할 수 있지? 요 친구는 배가 둥글둥글하게 나온 것 같아. 마지막 남은 스티커를 척척 붙여보자. 우와! 필요한 물건을 가득가득 담아주는 배낭이었네. 배낭, 배낭, 배낭. 와, 스티커를 펑펑 모두 붙였어요. 두근두근 캠핑, 정말 신났지? 다음에는 또 어떤 친구들을 만날지 기대해도 좋아. 그럼 안녕. 스티커를 맞춰볼까요? 스티커 맞추기. 야호! 장난감 나라 대장! 장난감이 가득한 나라에서 신나게 놀아보자. 스티커 펑펑! 장난감 나라에는 시끌벅적 유쾌한 친구들이 많아요. 스티커를 펑펑 맞추며 장난감 나라에 살고 있는 친구들을 만나볼까요? 장난감 나라를 가로질러가는 이 친구는 뭐지? 요 스티커는 어때? 이야, 꼭 맞는구나. 친구들을 업고 칙칙폭폭 달리는 튼튼한 친구 기차. 기차, 기차, 기차. 선반 위에 앉아있는 요 친구는 누구지? 둥글 넓적하고 작은 요 친구 말이야. 둥글고 작은 친구라면 요 친구밖에 없겠어. 와, 정답이야. 대단해. 도동, 도동, 귀여운 소리를 내는 작은 북. 작은 북, 작은 북, 작은 북. 자, 이번에는 어떤 친구일까? 뾰족한 머리를 가진 친구야. 머리가 삐죽삐죽한 요 스티커를 붙여보면 어때? 삐죽삐죽하긴 한데 모양이 좀 다르네. 그럼 다른 스티커로 다시 해볼까? 와! 빙글빙글 돌아가는 멋진 친구 회전목마였어. 회전목마, 회전목마, 회전목마. 이제 하나 남았네. 마지막 친구는 누군지 궁금해. 왕자님과 공주님 옆에 있는 이 친구는 누굴까? 마지막 남은 스티커를 척척 붙여보자. 번쩍번쩍 왕자님과 공주님이 살고 있는 성이었어. 성, 성, 성. 와, 스티커를 펑펑 모두 붙였어요. 야호! 장난감 나라 대장되기 정말 신났지? 다음에는 더 재미있는 친구들과 신나게 놀아보자. 그럼 안녕! 스티커를 맞춰볼까요? 스티커 맞추기. 무시무시 공룡 탐험. 크릉크릉 무시무시한 공룡 친구들을 만나보자. 스티커 펑펑. 공룡들이 사는 마을엔 처음 보는 친구들이 많아요. 스티커를 펑펑 맞추며 푸른 초원에 살고 있는 공룡 친구들을 만나볼까요? 친구들 사이에 있는 이 친구는 누구지? 커다란 몸을 가지고 있는 것 같아. 여기 꼬리가 길다란 스티커는 어떨까?
정답이네. 아주 멋지구나. 날카로운 이빨과 울퉁불퉁 멋진 몸을 가진 공룡. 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 하늘에 가만히 떠있는 이 친구는 누구지? 동글동글한 모양의 요 스티커를 붙여볼까? 어? 동글동글하지만 조금 다르네. 그럼 이 친구일까? 와! 이번에는 딱 맞았어. 폭신폭신 몽실몽실한 몸을 가진 구름이네. 구름. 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 여기 이 친구는 누구일까? 뾰족뾰족한 머리를 가진 귀여운 친구 말이야. 여기 이 친구를 데려가 볼래? 이야, 아주 잘 맞는데? 대단해. 푸릇푸릇한 몸에 뾰족뾰족한 머리를 가진 친구. 풀이야. 풀, 풀, 풀. 벌써 하나밖에 안 남았어. 끝까지 힘내보자. 이 친구는 구름처럼 동글동글하네. 보들보들한 흙에 쏙 숨어있어. 마지막 남은 스티커를 붙여볼래? 그래, 잘하고 있어. 귀여운 새끼가 태어날 알이잖아. 알, 알, 알. 와, 스티커를 펑펑 모두 붙였어요. 무시무시 공룡 탐험. 무시무시하지만 재미있었지? 다음에는 더 재미있는 친구들을 만나러 가보자. 그럼 안녕. 스티커를 맞춰볼까요? 스티커 맞추기. 뚝딱뚝딱 공사장. 윙윙 찰컥찰컥. 신나는 공사장에 함께 가볼까? 스티커 펑펑. 공사장에는 신기해 보이는 친구들이 많아요. 스티커를 펑펑 맞추며 공사장에 있는 친구들을 만나봐요. 여기 이 커다란 친구는 누구지? 무언가 짐을 잔뜩 싣고 있는 것 같은데? 여기 흙을 이만큼 업고 있는 친구를 붙여보자. 와! 처음부터 딱 맞췄네. 멋져. 커다란 몸으로 이만큼 많은 짐을 옮기는 트럭. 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 여기 이 네모난 친구는 누굴까? 딱딱하고 무거워 보여. 여기 네모네모 친구를 데려가면 어때? 역시 딱 맞네. 편편한 벽이 되기도 하고 으리으리한 집이 되기도 하는 벽돌이었어. 벽돌, 벽돌, 벽돌. 이번에는 두 다리로 우뚝 서 있는 친구야. 두 다리로 서 있으면 사람 아닐까? 여기 이 스티커를 붙이면 되겠다. 오, 모양이 조금 다르네. 그럼 다른 걸로 해보자. 와, 이번엔 맞췄다. 튼튼한 두 다리로 멋진 계단이 되어주는 사다리. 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 오, 벌써 하나밖에 안 남았네. 지금까지 잘했어. 마지막으로 만날 친구는 누군지 기대되는걸? 하나 남은 스티커를 붙여보자. 위험한 공사장에서 안전을 지켜주는 안전지킴이였네. 안전지킴이. 안전지킴이. 우와! 스티커를 펑펑 모두 붙였어요. 뚝딱뚝딱 공사장. 정말 재밌었지? 다음에는 어떤 친구들을 만나게 될까? 기대해보자. 그럼 안녕. 스티커를 맞춰볼까요? 스티커.
스티커 맞추기. 기구 타고 세계여행. 붕붕 기구를 타고 새로운 친구들을 만나보자. 스티커 펑펑. 세계에는 처음 만나는 친구들이 참 많아요. 스티커를 펑펑 맞추면 다른 나라에 살고 있는 친구들을 만나볼까요? 무궁화가 피어있는 곳에 네모가 있네. 국기가 있어야 할 자리 같아. 무궁화는 우리나라 꽃이니까 이 스티커를 붙여볼까? 대한민국 만세! 태극기였네. 태극기! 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 이번에 만날 친구는 누구일까? 큼직큼직하고 둥글둥글한 몸을 가진 친구야. 그럼 요 둥글둥글한 친구를 붙여볼까? 이런 모양이 조금 다른데? 다시 해보자. 앞이 동그랗고 길쭉한 이 친구를 붙이면? 와! 이번엔 맞췄다! 슝슝! 하늘을 나는 친구, 비행기! 비행기! 비행기, 비행기! 뾰족한 머리가 두 개인 이 친구는 누구지? 삼각형 두 친구가 사이좋게 붙어있네. 그렇다면 요 스티커가 좋을 것 같아. 야, 딱 맞췄어. 정말 잘하는구나. 뾰족한 머리를 가진 멋진 친구, 피라미드. 피라미드, 피라미드, 피라미드. 이제 하나 남았네. 끝까지 잘할 수 있지? 이 친구는 코가 길어 보이네. 몸은 둥글둥글하고. 마지막 남은 스티커를 붙여보자. 그래, 그거 말이야. 와, 마지막까지 척척 잘 맞췄어. 대단해. 코끼리 아저씨는 코가 손이래. 코끼리였구나. 코끼리, 코끼리, 코끼리. 와, 스티커를 펑펑 모두 붙였어요. 기구 타고 세계여행, 정말 신났지? 다음에는 어떤 친구를 만날지 정말 기대된다, 그치? 그럼 안녕! 스티커를 맞춰볼까요? 스티커 맞추기. 부릉부릉 자동차 경주를 보며 신나게 응원해보자. 스티커 펑펑. 자동차 경기장에는 쌩쌩 발빠른 친구들이 많아요. 스티커를 펑펑 맞추며 자동차 경주를 하고 있는 친구들을 만나볼까? 이 친구는 누굴까? 바람에 펄럭펄럭 춤추고 있는 이 친구 말이야. 기다란 막대에 네모가 붙어있어. 그럼 요 스티커를 붙여보자. 와, 딱 맞았어. 대단해. 경기의 시작과 끝을 알리는 똑똑한 친구, 깃발이야. 깃발, 깃발, 깃발. 이번에는 누굴까? 동그란 바퀴가 달린 친구 같은데. 그럼 이 스티커를 붙여보면 어때? 어라? 모양이 조금 다르네. 다른 스티커를 붙여보자. 여기 이 스티커 말이야. 와, 이번엔 맞췄다. 삐뽀 삐뽀. 요란한 소리로 나쁜 사람들을 물리치는 용감한 친구, 경찰차. 경찰차, 경찰차, 경찰차. 이번에도 자동차 친구 같은데. 커다랗고 늠름한 친구 같아 보인다, 그렇지? 그렇다면 요 스티커가 좋을 것 같네. 역시 딱 맞췄어. 잘했어. 아주 멋져. 곤란한 사람들을 도와주는 착한 친구, 소방차. 소방차, 소방차, 소방차. 와, 벌써 하나밖에 안 남았어.
쌩쌩 경주를 하고 있는 이 친구는 누굴까? 마지막으로 남은 스티커를 붙여보자. 와, 또 맞췄어. 최고야. 부릉부릉 발빠른 친구 경주 자동차야. 자동차, 자동차, 자동차. 와, 스티커를 펑펑 모두 붙였어요. 쌩쌩 자동차 경주 정말 재밌었지? 다음에는 어떤 재미난 친구를 만나게 될까? 기대해. 그럼 안녕.